會知道了，真个。分𠊎知道金咯。𠊎講真不發達个，kawan。𠊎妹，𠊎人𠊎妹像佢樣嘴甜甜，屎朏把狗舐个啦。𠊎爸妹捧人，𠊎就个妹分人捧，𠊎就个妹做這兜人樣表面好，表面好个啦。S mana龍哥吹啦啦哩啦啦之間。你tambah啦，如果𠊎講話，你無趣，你毋愛講啦，𠊎毋會講你啊。𠊎毋會講你啊。𠊎毋會講你，你啊啦。𠊎錄到吧。𠊎講得你來啦。𠊎講得你tambah啦來啦。𠊎話佮你一樣个人來樣啊。𠊎佮你樣樣無masa depan个人啊，你知？𠊎講你tambah啦，點講你tambah啦的，還無𠊎今晡日𠊎按你哩幾杯啊的。你講𠊎顛倒，毋知咪分人放到karma了，顛倒dosa了，karma你知兩般形無？Dosa你知兩般形無？𠊎毋識對𠊎爸𠊎姆毋好啊。𠊎毋識拍kopi𠊎爸𠊎姆啊。愛像你樣个顛倒dosa个人啊，裝對識啊。別人你本事tolong，你屋下人啊，你無本事tolong啊，你行善事人。該講兩下，𠊎毋係講大空話，𠊎毋係講燒烤話，你講啊嘴，你啊嘴講啊。別人啊，你曉tolong到，你這你目珠順你嘟等啊，你目珠順你鼻孔頭你嘟等啊，你還無本事tolong佢人啊。你每𠊎面前你每講分人netizen聽你講，正會兩三百儕人，該佢看你的，你講𠊎電腦嘎嘎咧咧樣的。𠊎按你一句話，全部都無曉按𠊎啊。到𠊎講出个口話啦，𠊎講出个口中啦，𠊎講出一句話啦，全部無見會無本事按𠊎啊。這𠊎會發應該𠊎跟隻人，𠊎毋係robot啊。𠊎毋係robot咧，𠊎會發應該啊，𠊎會落意見應該啊。過𠊎會無心無話，𠊎做雙平个應該啊。該也無人selalu sehat个，也無人這世界一隻，你喊麼儕來都毋怕，同𠊎講啊。也無人个身體一年都恁健康个。𠊎講啊，該花日都無百日紅啊，也無人講百日好、千日好、萬日好个。算个天還惜𠊎啊，10個人𠊎毋識發過病啊。該係个會用發到病嘛？毋係講電腦karma，毋係講電腦dosa，人嘛應該會有壞忒，人嘛應該會有痛苦。人應該个，應該全部會alami，因為人類攏係生生个樣形啊。你還毋係電子人，又講karma，又講dosa，你大dosa个人，你還會講𠊎？你个大嘴臉心个人，你大嘴臉心个人，裝到你識个人啊！你笑下講啊？你做麼个幾擺？麼个幾擺你有無做啊？莫講，分若師傅吐到該下，你留分𠊎看啊！你留分𠊎看啊！該麼个東西你都喊人啊？麼个鐳你免來賺啊？你賺到該positif个鐳還毋怕，賺淨賺該negatif个鐳，該無賺鐳你還愛賺啊？該个人家做麼个賣錢毋怕，賺該樣个鐳啊？該麼个幾擺人死咧，棺材鐳你還愛賺啊？頭家若分你六七條鐳，你都買鐵單分你燒手啊，分你燒手啊！你毋好錢，你真真个。嘛，tambah啦，該無好錢你啦，無騙你，還無𠊎話今晡日𠊎，今晡日咧，𠊎正愛講你啊，𠊎恁久𠊎毋會講你tambah啦，𠊎講你吧，𠊎講你，𠊎阿龍親講你啦，𠊎知道吧，𠊎佮你咯，正七毋正八个下邊頭。Jadi該人嘛，該人嘛，免到自家話，哦，自家來布置你隻Tampalak在FB裡。𠊎話，𠊎 setidaknya𠊎係仰形啦？𠊎話識做過洗頭路子人啊，jadi𠊎想來講你話，無隻意思有分𠊎啊。因為𠊎个pikiran比你話𠊎過luas个時候啊，雖然你歲數會過多，雖然你經驗會過少，tapi𠊎pikiran嘛過luas比你樣啊。以前𠊎講个會錯無？該毋會講你，叫𠊎毋會打理阿龍親哦。𠊎阿龍親分你打理？𠊎阿龍親分你來打理，𠊎拉拉哩歇到你溫山橋樣樣鳥都分歇到，𠊎哩拉拉哩歇到分你來打理。𠊎名字會屙臭咯呐。還是自家有橋，分你Tampalak打理咯，有個橋，有個字，有個屙，有個名啊。歐陽嘛，你Tampalak komplotan呢。𠊎講話，你隻Tampalak吧，無好處，你喏，bagi𠊎啦，你無好處啊。啊，無好處，𠊎阿龍親會食酒醉，叫借，叫借啦。借到𠊎去了，毋知幾多借啦。𠊎毋會像你樣个啦。都有好人吧。以前都有好薄人吧，𠊎偷偷薄，食緊毋好个aturan啊，毋會得叫搭搭手，全部有搭手，keliling搭手。Cuman𠊎人薄到啊，𠊎人薄到，𠊎走出來薄。係分你看到有个會點嘛？佢罵𠊎，𠊎點點啊，𠊎毋會應佢。Paling𠊎講maaf ya, kak ya，𠊎講maaf ya, sus ya。Karena saya memang kepingin merokok，𠊎講。講udah fight吧，無你薄人，𠊎講。你，kalau係你薄人嘛，berarti你毋會fight，𠊎講。這個咩，分佢罵咩好了啊，點點啊。該人罵𠊎罵錯，𠊎毋會用个，𠊎毋會應佢。𠊎个道歉。所以你Tampalak樣你講，𠊎樣𠊎毋terima，𠊎毋terima，𠊎到死𠊎都毋terima，因為你比𠊎有個無用个人啊。𠊎兩班有terima，𠊎兩班死你高興。到𠊎分你Tampalak高興，𠊎兩班去報名咯，𠊎師傅兩班去報佢咯，SMA𠊎問你啊，錯講。𠊎兩班去報名，報佢咯SMA，兩班去分佢讀書。你吂好講愛打理阿龍親，你一隻Tampalak啊。你先打理好來，你自家。你打理，你自家打理好來。像你行善事人啊，𠊎最衰過你隻，𠊎毋會衰過你。𠊎毋會衰過該兜，該兜，𠊎毋會衰過。𠊎最衰過該隻，biasa該隻个，知無？該紅紙路个叫啊叫，叫啊叫啊，你咩？該人家分你分到鐳啦。𠊎講了啊，全部𠊎看來了，𠊎敢講啊，𠊎看來了，𠊎敢講出來，𠊎毋會講你，𠊎恁久𠊎毋會講你个人。𠊎講你話，有个無賺鐳，𠊎有个無得買。𠊎無賺鐳，𠊎有个無得買。你這个最衰過呀！別人咧，你曉家己行善事啊，很行家己行善事。你這一隻殘廢行路腳擺啊擺啊，腳攞啊攞啊，軟啊軟啊，該手一隻用翹翹啊。你毋會買到輪凳你坐，你毋會買到tongkat你去徛，使到佢行路個個毋會該搬个壁落个師傅樣好行樣游啊游啊坐個。你想無做事會恁多鐳。這下你知吧？自家用akal logika sehat去想佢都知吧？你啊，你講你無食你个鐳啊？你10個年你做麼个幾擺事？你10個年你做麼个幾擺事啊？𠊎吧，𠊎啊，𠊎有做事還做到無，做無麼个對食个人啊。自家有做事啊，也還做無麼个對食个人啊。不過你無做事人，會有食，你咪你都netizen用你。啊，無𠊎毋會講你，𠊎努到𠊎等你去留分你个頭飾啦。𠊎分你个頭緒，𠊎等你，你有犯破戒个人，你个cara啦，你个cara，𠊎做你个cara行，𠊎有𠊎有家庭，𠊎有𠊎个cara去行。Tapi𠊎行到啊，𠊎行到𠊎吧，毋係像你行个路線樣个。𠊎行了berusaha berbagai macam cara menghalalkan尋鐳，毋係講像你一隻tampalak樣啦，尋鐳啦，用akal，用akal-akal yang negatif啊，兩般來僥人，兩般來騙人，成功無辦法靠天分人，樣樣啦。這個memang會苦咯，會苦咯，這個會苦咯啦。Tapi這個苦就會苦啊，你毋會做你懶尸啊。你懶尸講山口洋無事好做，你懶尸毋會做事啊。𠊎拉拉還本事下到山口洋天白日當開春啊，一日100千啊，佢分𠊎啊。佢有搖錢樹，udah berapa lama kok kelihatan ni sehat了？係哇，過sehat了。𠊎這兜就tahan gym過sehat了。𠊎識見𠊎毋會人講你一隻tampalak，𠊎幾多久𠊎毋會講人个人。𠊎毋會講你啊啦。因為𠊎努力真你一隻人類啊。𠊎努力真嘛，你還有犯破細貨个人啊。雖然你兩般做啦，你兩般做出兩般个看事啦，你做出兩般个樣看啦，mungkin你demi untuk你个犯破細貨，係啊，𠊎毋會講你。Tapi你講𠊎好啦，你對你講𠊎好啦。𠊎話愛回答你一下。你話無好欺人比𠊎啊？你比𠊎啦，你無好欺人啊？你毋係講來比𠊎，你還輸𠊎倈啊？𠊎毋係講太空个啊？你隻tampalak了還輸𠊎倈啊？𠊎倈細細都佢還會尋鐳哦啊！𠊎倈細細佢都還會領無fit个獎啊！你細細佢都還會領無fit个分哦啊！毋係講對𠊎，對𠊎倈啊，你都對贏哦啊！Kawan，𠊎毋係講嫌人，𠊎毋係講看衰人。因為你像表面講你个最好啊，seolah-olah咧，假使講𠊎講你吧，𠊎都tindas你，𠊎都毋甘願你。到𠊎啊，哩啦啦哩哩咧，𠊎為之前你死到咧。吂講過啊，𠊎啊，弄清會使你tampalak來分𠊎去啊。𠊎有个有親戚啊啦，𠊎有个有姊妹啊，𠊎朋友有个恁多啊。你毋使要你的，ket bahwasanya tu, bahwasanya咧，你都最好个人啊，樣个啦。該你吧，你吧，𠊎愛拿來講你啦，係𠊎愛講你啦。你都sampah masyarakat啊，係你拉拉哩歇到咧，你哩拉拉哩垃圾桶啊。對啊，你拉拉哩歇到啊，你吧拉拉哩垃圾桶啊。還愛講教訓啊，弄清了啊！𠊎愛教訓你咯。你教訓𠊎？哼！你犯破細貨，你借了你肯帶好來啦？你教訓啊，弄清樣啦！你犯破細貨，你肯帶好來，看好來，啊，會無出去做嘢啊？毋係每日，每日every立立錢，該就講無米，該就講無子女，該就講毋知買東西，該就講細貨讀書，該就講多間鐳，毋知買幾百鐳多。你每日啥咧，every日100塊在銀行啊？該人曉有啊，全部會去做啊，毋像你樣个啦，像講講話个啦，tapi該hasil全部大拿啊。講好聽，講到新鮮樣啦，講話話到新鮮樣啦，tapi 你識做麼个？該錯个，該錯个，該錯个，毋係恁種个，該錯係哪種个啦？該錯係哪種啊？佢該會生啊？該錯个你還毋識對啊？有得來幫你無攏講。佢無佮𠊎做朋友，毋係佢無佮𠊎做朋友。佢blokir𠊎啊，佢blokir𠊎幾年咯，這dari玉妹哈，往擺，往擺，佮玉妹都相拗下啦。你好人，你淡薄，你真正好人啦。該玉妹轉嘛，佢阿妹變胖阿妹，佢都有去啊，到尾佢無去尋你淡薄啦。𠊎啦，mungkin往擺佢都想得到𠊎呢，先鬧你人，鬧佢淡薄啦人啦。Tapi𠊎講出來話，全部話𠊎有照一隻天理，隻地理啊。今日佢都啥，𠊎敢講，佢个牙齒係出到放到，佢啥先都到𠊎毋敢認佢吧。該係𠊎知，𠊎知𠊎敢講出來，𠊎毋知𠊎毋敢講出來。𠊎講啊，全部fakta啊，毋係rekayasa啊。Jadi佢都啥講𠊎kan。𠊎到今晡日啊，𠊎所以𠊎，該兜人靠電話𠊎喊𠊎莫講，莫講佢都啥了。往擺𠊎kan會post人了，會post人樣樣啦。因為𠊎post人，無𠊎毋會post人。𠊎毋會post人，過了𠊎想啊，你一隻淡薄啦吧，memang毋係𠊎對手，𠊎對人嘛juga毋係你啊樣啊。𠊎對人juga毋係你啊。𠊎對你吧，會𠊎時間，𠊎時間會啊。𠊎毋係對你个人啊，𠊎對你時間个人啊。了麼𠊎對𠊎時間，𠊎有masa depan人，𠊎了麼會對你。到𠊎對你吧，𠊎樣樣像你樣懶尸啊。𠊎樣樣像你樣會𠊎時間啦，毋使種無咯。毋使去拉蔥花咯，毋使去做鐵門，毋使去做bengkel咯，毋使佮人做咯，會𠊎時間，像你樣每日樣彈吉他樣樣啊，你敢人樣个人啊。你毋使講karma dosa𠊎面前个啦。你有大karma个人啊，你有頂大karma个人，你有頂大dosa个人啊。所以今晡日吧，你看，看𠊎樣个啊，𠊎看你juga吧，你比𠊎吧，你有個死人啊。𠊎叫咧，連你這邊喊我，喊過你个頭髮咧，memang𠊎个頭髮好毛，𠊎頭髮好毛，𠊎就毋會。Tapi𠊎先講話，毋係你隻阿爸，你知啊。你毋係知啊，你懶尸啊，懶尸啊，行拜我。Jadi 𠊎毋係講你咧，佢講，有兜人親戚啦，借个名，有兜人係終身借个名。該人係講，該人終身親戚借个名啦，這世界上都無人少啊，假少啊，這世界啊。這世界啦，無人少啊，係𠊎終身來借个名，係𠊎終身來了，借个名來親戚啊。𠊎從𠊎細個毋識，𠊎細個毋識落去阿羅。Enggak ada suaranya. Suara無suara了，都無無，有啊，有个gangguan線無到哪，這有聲啊。這有聲啊，有啊，有啊。其實面落去落新鮮樣个啊，佢面落去落新鮮樣个。該會memberikan一個hal-hal yang negatif啊。其實係哪溜起來啊，係聽用用啊，三數落哪放落燭光呢，乜應該無先面了，兩萬兩萬樣呢。該其實想愛做先生个話較好啊。佢想愛做先生个話，佢用啊三數落了。Karena你壞人話，佢selalu berpikir hal-hal yang positif。你相信無？會想壞人个人啊，佢點想壞人咧？Selalu baca人个pikiran咧，佢人係恁壞人嘛？係講裝阿叔个圖啊。Ketika个人啊，常常壞人嘛，佢兜个人係有恁壞嘛。个人係講無恁壞人嘛，佢毋會點想壞人嘛。佢毋會點想人壞壞个啦。Justru个壞人，你毋會想壞人嘛。Karena佢壞啊。佢先想壞人啊啦，佢先想人个壞啊。你曉係無啦哈？𠊎講到像自家樣形，mungkin memang係生𠊎口話。𠊎口話講到，過無麼正樣个啦。Tapi𠊎人恁壞話，𠊎拉拉哩還得，𠊎曉還得分20年，𠊎早早𠊎不頭分，𠊎路上𠊎分人打死咯。𠊎無人啊，就，个人話可以尋𠊎个alasan啊，尋𠊎alasan个理來打𠊎啊。你曉係講，tapi个人跟知，ketika自家不頭个錯，自家不頭个交合裡頭，客家人、番人、唐人、麼人，自家交合佢吧，佢知自家个人看，佢知自家个人性，自家memang無恁壞人啊。係自家有恁壞人樣形，个人，佢無喊你兜爛鬼爛鬼个打你啊，佢無喊你兜麼人麼人來滅你啊哈。這Tampalak个人，个朋友家兩班兩班咯，佢得識到个朋友家，个朋友家滅佢咯，佢講兩班兩班，分人術一樣下手咯。你講幾擺會啊？个壞人話，𠊎講嘛壞人話，selalu用想壞人。个人个東西會發病，tetap都會發病。會有人會發病个。會有人講到定karma dosa个，發病个東西。个會走來个。个咪个，个有隻，个biasa个落个咩哦？个人个寫落Facebook个，atau落咧，咧media咧，个咪定到karma，定到dosa个寫。佢發病了，个咪定到karma，定到dosa个。个無上書个話，你無同佢講。个有電子話啊啦，个細人話啊，个細人話電子話，你無同佢講。無，ada darah. Dan longko coba tanya perawat. Suruh cek, my bibir kamu ada darah. 毋會。𠊎嘴唇皮轉紅了。該本日拍拍，个面都拍拍。轉紅啊，血紅啊。你知𠊎血紅幾多無哩哈？該本日𠊎落樣80啊。了𠊎血紅120,88啊。紅起，紅起咯，飆起咯。分Tampalak講，講到𠊎看到該客家history啦。分佢樣講，𠊎个下𠊎就飆个300零哦。300零哦啦。Jadi毋使吊水，毋使吊血咯。精神你來啊！你啊，𠊎有神精神哦，𠊎分佢講到𠊎變神精神哦啦。該無上書个人嘛，𠊎先毋會同佢講咩。Tensi sudah normal咯。該講咩無先，無上書个人啊啦。該教訓𠊎兜啊，你會死啊！講𠊎毋會偷笑佢兜兩萬兩萬，𠊎死分你偷笑，𠊎番婆了毋係，𠊎細婆了毋係，𠊎朋友家恁多了毋係。Makan nasi minta maaf。𠊎講事情啊，根本就𠊎講事情啊啦。𠊎看該份面啊，真真你無多講啦，你睡目樣啊。你把比𠊎阿龍親，𠊎阿龍親叫爺，you know啦。𠊎阿龍親叫死啊，you know啊。𠊎阿龍親嘛叫無好食，you know啊。叫無好食呢，那邊𠊎吧，還會像你隻Tampalak樣个啦。你Tampalak。𠊎你講嘛，分𠊎講嘛，無多好分𠊎講。日夜講，天光日日講，暗日年講，講了幾十年嘛，你會分𠊎講嘛，無好食。𠊎毋會講你啊。𠊎毋會講你話，人毋會講你話，你好知哦。你毋使要講𠊎啊，𠊎毋使要有个分你講。到𠊎分你打理，𠊎分你來，分你來麼个哦，分你來教訓了樣个。你个家庭你先教訓好來先啦，你姐了你打理好來。你屋下人啊，你無本事打理啊。莫講打理𠊎，你細貨書包鋪必買sepatu aja，你還無本事打理，莫講打理𠊎。隻書包aja，你隻書包aja，你都還毋知哪儕哪儕買哦。報名了哦，報細貨讀書名了，你都還喊人家共你報啊。該兩下講已經，若爸若姆養你養到死啊，若姆若爸分你激到死啊。分你激到死啦，養你養到死啦，轉手啊，你還愛甘願netizen坐啊？買衫褲啊，netizen買分你啊？買鞋細貨，夾鞋啊，這兩下netizen買分你啊？買米桶个米，netizen買分你啊？買刀羹鐳啊，買書包鋪筆，買米鐳啊，買菜鐳啊，都還喊netizen買分你哦。毋會做啥个呐，kawan吹過。吹過，像你恁樣个人嘛，前世無修个人啊啦。每天講你都講在𠊎面前哩啊。該兩下啊，𠊎講啊，你該錯个你講會樣呢？該烏人啊，對你面前个過啊，有幾多隻啊？分𠊎用贏啊過啊，𠊎看，𠊎知知幾多隻烏人對你面前个過啊。該兩下就馬上被50你tambah啦。你也會嚇到？你門牌幾多號？你咪講嚇到啊，全部人都知手哦，樣啊。還無幾多人都毋會講你。好去做事，毋會講你都電子位啊。𠊎弄錢嘛，𠊎毋需要你，毋需要你2萬銀打理。𠊎話弄錢嘛，𠊎毋需要你2萬銀教訓。該會教訓𠊎个人啊，你兜啦啦有人會教訓𠊎啊？有人會教訓𠊎啊？呀，selain dari吾爸吾姆啦，𠊎啦啦哩哩，𠊎歇到麼个地方啊，啦啦哩還有人會教訓𠊎，𠊎死分你tambah啦來教訓。你，𠊎講該兩下咧，你共阿嘴講啊，𠊎毋係講騙你个，你共阿嘴講个樣啊。佢老啲乜大pejabat樣，老佢無罪人樣啊。老佢無罪人樣，老佢話最正个人，最對人，最有名牌个人，做乜大頭路了樣形啊。做乜大頭路了，乜打理𠊎都，你是，𠊎是你打理，你打理𠊎。你隻雪茄，你人打理，全家乜講打理𠊎。賣雪茄，做生意最好賺个啦，係賣雪水啊！一隻雪茄，你人無本事打理，你打理啊，弄錢。賣雪水啊，modal用賣，用糖啊，用糖賣雪窟啊，賣用雪窟啊，賣裡肚了賣selasih了个，還無金谷飯米啊，還有做了cendol啦，做裡肚cendol用个麵粉去做啊。Ngomong, gogo, ngomong, main sih. Bodoh amat kau, gogo, gogo ho, ngomong. 兩班𠊎毋知你意思。該雪水啊，這都最好賺个啊。𠊎係講𠊎無買，屋下無買生杯雪，𠊎毋知啊哈。該你買个saset个，不太會買一renteng樣，毋知幾多千噸啊？一renteng，一大renteng啊！你沖杯雪，沖杯雪分人三四千噸，佢modal樣三四百噸啊！Untuk處理个，你都還處理毋識落去啊！毋係講處理啊，弄錢你樣般本事處理个，你樣般本事教訓个，你也會講啊來，你也會帶話來，會生氣啊！會生氣，佢講自家電腦karma了啊，電腦dosa了啊。該你个大dosa个人，你發kopi，你姆，你姆人來發kopi佢啊？你姐用个kopi杯去搭佢會過dosa啊？佢來問你，會過dosa？ 𠊎啦，𠊎無用無用个啦。該時間毋係講，講樣个話。𠊎無用無用个，還會分一兩百千分吾爸吾姆啊？𠊎也吂識用麼个啊。你好過大多數人啊嘛，佢用个咖啡杯搭个，个這啊，佢拍咖啡个姆了啊，个姆分拍到一面个咖啡啊，馬上過多少。叫𠊎電腦karma多少啊，你死啊！你講个話話，啊，會帶話來个話樣形啊。該你也會吐來書啊。Kamu pulang di mana？你笑哈？該話話你會帶話來先，你先生嘛，買啥，買啥教你讀書个，你功夫啊會學个嘛。Kamu pulang di mana？𠊎轉吾屋下啦。𠊎轉吾屋下啊。𠊎離醫院裡啊。做麼个？驚你。𠊎敢講人嘛，𠊎毋會做akun siluman，𠊎無買緊，𠊎毋會做akun siluman，𠊎愛講人，𠊎調查人，𠊎langsung當面當面个。當面當面𠊎講人个，𠊎毋會講做akun siluman个，啊，好，該𠊎兩班个bully佢，𠊎兩班个問題，𠊎講人呢，𠊎敢死有敢做个啊。你笑𠊎講毋對，不你來尋𠊎。你來尋𠊎，啊，會得毋對啊。該粒啊，會得你拿出來，你攤手出來啊。𠊎講你，日頭家拿分你鐳，去買鐵七條零，你哪種啊啦？你還有10個條，還有九條，𠊎吂來講哦。還有10個條，還有九條个啦，𠊎還吂來講。你莫棺材鐳，你敢食个人啊？該無selamat生死吧，你無來做呐，好去做事了啊。驚怕該下了，驚怕該下了，你像𠊎樣形啊，你像𠊎樣形了，發到病哦，你知哦。你笑對我講，自家吂好笑人，自家吂好笑人啊。自家了吂好笑人，吂好取笑人啊。該你像𠊎樣形發到病，你知哦。吂好vonis人嘎嘎咧咧。你知哦，這世界啊，這世界人恁強啊。這世界啊，人會恁強啊啦，該天時無睡目啊。人會恁強啊啦，該天嘛，你記得該天無睡目啊。Tuhan itu tidak makan tidur啊。你做好啊，該天有个看；你做壞啊，該天有个看樣啊。Kok一般先，makanya tak pernah sakit, kamu orang di mana? Anjing, macam tu. 𠊎拉拉人啊，kawan。𠊎拉拉人，你同啊alamat呀。你係同alamat，你來到拉拉里，你就喊問阿龍啦。你愛問該隻做拉西阿龍，該老婆開沙龍啊，你愛問用該隻康龍啊，會歇到樣啦，凊彩个人嘛。凊彩个人會帶你去該屋下。你愛喊oplet人帶你去做該屋下oplet个啦。你該車平一下，你講阿龍來，用个啦，做拉西。用每隻阿龍樣，用阿龍个康龍康龍樣啦，啊，叫啥會帶你去？該凊彩个人，該台灣轉香港轉去，langsung曉到𠊎屋下呀。還人知你翻問个bangunan店人，啊，到kopi店你就喊問樣啦。哦，佢有隻kampung妹有歇到樣。𠊎幾多時會使𠊎康龍啊啦，𠊎有个，乜不康个。Tapi吧， 𠊎囥佢拗，𠊎囥佢拗啊，𠊎講𠊎囥佢拗，𠊎拗隻理由啊，𠊎拗一隻理由了，𠊎拗到佢著啊，𠊎毋係salah拗到佢著啊。Jadi kan，該隻貨salah咧，該隻貨salah，無擺𠊎跟全部都著。Jadi kan人，該隻貨kan毋係salah，佢講佢贏，jadi𠊎聽到毋好，𠊎係硬佮佢拗啊。𠊎硬佮佢拗啊，𠊎 bela 佢啊，𠊎 bela𠊎朋友啊，生啊，你兜朋友生啊，就兜佢个笑佢神經，佢笑佢神強，佢笑佢神厲害。Jadi拗到佢譴，𠊎毋譴，𠊎又个毋會驚佢。Jadi佢就係講𠊎空洞个樣啦。Jadi，tapi有兜人講𠊎 salah拗到著。Tapi个persepsi kan，个persepsi，這个perdebatan个東西，這个喊到，這个應該講bermusyawarah个東西啊，你得坐等，你隻lingkungan，你講出恁大聲个話，𠊎又个毋曉分你合啊。𠊎又个毋曉分你合，jadi佢剁，佢个毋剁，𠊎又个毋會驚佢。Tapi自家个拗到理由，就係空空个有理由，無空無理由个來樣。所以叫啥生个空洞，該毋係頭家，必定个應用个想拗。往擺了，往擺，往下了。叫啥生个用呀，terserah，叫啥，叫啥kan，你tergantung佢兜啥生，過了𠊎biasa𠊎去鋪頭了哇。𠊎都恁少做你兜好好辛苦，但𠊎一樣用kopi店个坐，就該用懶懶辛苦，𠊎跟去做事，叫啥kan都𠊎不空个人。Tapi𠊎跟毋不空，𠊎去尋鐳佢跟毋得。所以用起來叫啥生𠊎空洞空洞。𠊎無佮你講頭家頭家个講，𠊎生𠊎生同啊，𠊎有隻prinsip。𠊎 memang 毋係有个人，𠊎窮个人。Tapi𠊎窮个人嘛，𠊎窮到𠊎有harga diri。𠊎窮到𠊎有隻harga diri啊。𠊎無講哦，你𠊎頭家，你分5萬銀，𠊎就講你愛，你分8000，𠊎同你做，𠊎就愛hormat你，𠊎就會驚你啦。𠊎就會驚你。𠊎想𠊎分你買到，做得到一下頭那貴，樣樣个差別落落下，𠊎樣樣一下鐵錘，𠊎錘个差別𠊎行走啊。Jadi佢兜啥生用人講𠊎生𠊎生生了用人咯。但𠊎本身个用搣搣搣到𠊎想搣到食等下个啦，該做一下頭那貴對穿啊。分幫，分幫，分幫你下先有，你下先个有用人咯，搣毋來哦，打毋來哦，該硬樣个對人樣，毋係講對人，毋係講對一隻人，該硬樣个對人樣哦。最知𠊎个人，最知𠊎个人，用𠊎个人啊，吾爸吾姆啊，最知𠊎个人啊，佮𠊎共下个人啊，吾番婆啊，最知𠊎个人啊，過了吾細伙了啊，最知𠊎个人啊。Selain該兜吧，佢還曉問你來，你來用个壞都壞啊，該tergantung你單儕啊，你單儕兩萬來你來，你來𠊎好都好啊，用，你笑你來𠊎壞。𠊎又佮無相干，你來𠊎壞，𠊎又佮無相干个。Intinya𠊎跟毋會paksa人，𠊎無puji人，𠊎無paksa人，𠊎無講哦，該窮人來丟，該有人來捧，𠊎無用人來，𠊎毋曉用人做个人啊。所以先鋪咧，𠊎selagi人曉hormati自家，自家愛hormati佢。人曉hargai自家，自家愛曉hargai佢，這樣个prinsip hidup。𠊎無講，哦，你大頭家，𠊎就愛徛向愛跪跪拜拜你，你等，你毋係Tuhan咧，kawan。𠊎拜我天啊！𠊎拜了𠊎penganut啊！𠊎拜了𠊎Tuhan啊！𠊎講啊，有時人講隻Tuhan，Tuhan啊，會Tuhan佢都上啊，會四散都有。Tapi𠊎Tuhan話，𠊎Tuhan話無四散啊，無四散有啊。𠊎Tuhan話，𠊎心肝肚裡啊。Jadi𠊎Tuhan在𠊎心肝肚裡，𠊎知兩班喊隻人頭啊。𠊎知兩班喊隻人類啊。𠊎知兩班喊隻人情啊。𠊎知兩班喊到amal perbuatan啊。𠊎知兩班喊隻好處啊。等於Tuhan四散都有，你都你都hidup dalam kebimbangan个人啊。你曉得講呢，對Tuhan在心肝肚啊，自家毋曉做得辦法。Karena自家曉努力真，努力真，哦，𠊎話入隻這个經書，𠊎話學隻人道个人，𠊎話做事情毋曉時辰來。Tuhan係毋係上天嘛講？你講Tuhan个上世，Tuhan係毋係上天嘛？Tuhan在心肝肚啊。該神神鬼鬼人，該兜神神鬼鬼人啊，該係無Tuhan个人啊。該無Tuhan个人，買幾百鐳个敢食个啊，買棺材鐳，買棺材鐳个敢食个人啊，買也是愛有敢講个人啊。想愛安樂無苦个啊，講愛落个仙樣啊，講愛落个仙樣个啊，買一條草無幫个人啊。Seolah-olah在這世界話佢最錯个人啊，佢最錯个人，該兜人嘛全部salah手啊。人講落去一兩句話，用人拍殺佢，用人家不知佢啊。尋一个，尋一个，尋一个，毋係哦，pembenaran啊，樣个。尋一个，padahal吧，padahal佢个人嘛，毋對，佢个尋一个pembenaran bahwasanya dah, itu orang-orang yang tertindas樣个啦。這班人啊，該班人啊。無半滴好處，你分𠊎啊。自家毋係講尋佢兩半个好處，佢無kaitan个𠊎个kehidupan个啦。个你吧，juga毋係買啥買啥，你自家人也毋正个人吧，你兩半个打理啊弄清，你不離空來嘛。你隻Tampalak个人，你，𠊎講你隻Tampalak个人啊，你會講山口洋最有名个人吧，belum tentu𠊎要求你啊。Belum tentu啦，belum tentu吧。𠊎也你知吧，belum tentu吧，是你兩半來打理，兩半來教訓啊。Jadi𠊎个毋合意聽落啦。你教，你家庭醫生教訓落來。你打理𠊎，𠊎快無兩禮拜時了，你打理𠊎。你這幾十年、幾百年个都快到你無打理佢啊。你打理別人，別人你本事做善事來救佢啊。你這一日你救毋到啊。你這了，你這一日你還救毋到人啊。該你目珠順嘟係呢？屋下肚人係，屋下肚人啊，你還救毋到。你救該兜人嘛，你因為你又貪啊，你又貪，你又殺个鐳啊。你又好，你又好，又好貪污啊，又好貪污，又好殺个鐳啊。無你做麼个幾百歲，你也會賺來鐳，你做麼个頭路。幾十年無做事，你，𠊎分你打理吧，𠊎命死，我手𠊎命歹下啦。𠊎姓陳會變姓，姓啲咪哦，會姓，變姓許團啊，咪企下手啊，咪企了，咪五星紅旗吧下手啊，咪輪旗吧，咪輪旗吧，用火燒啊啦。佢毋係講𠊎定到karma哩，這𠊎毋係拿咯。佢講自家定karma，定dosa，這樣形啦。𠊎啦，𠊎吂識，𠊎講𠊎吂識，拍kopi𠊎姆啊。𠊎吂識用該兜掃把棍飆𠊎兄弟姊妹啊。𠊎吂識對𠊎爸毋好啊。𠊎爸還生佢有做生意了，𠊎從細𠊎還虧佢啊。𠊎虧佢，干那佢還生啊。𠊎姆都還，𠊎姆biasa有做生意都，𠊎有去啊，𠊎還虧佢啊。𠊎虧佢，𠊎做責任，𠊎應該𠊎虧𠊎姆啊，佢還生啊。該佢食你虧虧幾擺啊，像你Tampalak樣虧若姆，虧𠊎崽啊呢。死咯，食你來虧佢啊。𠊎姆還生你來拍kopi佢啊。你每個大嘴啊，每個大嘴呐，若爸，若姆還生你來拍kopi佢啊。你食你个條門堂愛虧虧𠊎崽啊。你燙100條牛分佢啊，也都無用了啊。姆還生你無買佢食啊，食你來虧，樣來叫叫𠊎崽啊。錯，𠊎講你幾擺。𠊎毋講𠊎都，𠊎毋講𠊎都恁berbakti个人咩。𠊎有个係無用个人，𠊎有个係無用个人啊，𠊎啥𠊎無用。Tapi𠊎無用，無用了，𠊎毋會對頭𠊎就愛，𠊎就愛還生，𠊎就愛做生意，𠊎就愛做生意，𠊎對你，𠊎講个alasan。Jadi𠊎爸還生，𠊎應該，𠊎對佢死咗啦。𠊎會做事啊，𠊎會有恁慢來講，橫聽來講啦。Jadi𠊎希望佢曉原諒自家，原諒自家，自家曉討到食，曉下二擺曉做責任，性命將心來啊，曉伸一條手，曉伸手探天來啊啦。為自家會虧自家阿姆應該有个，因為自家阿姆沙龍下跌下个人啊，𠊎會對到佢無會恩到佢，往擺還細啦。Jadi今晡日𠊎知哦啊，𠊎知哦了，𠊎應該𠊎虧討自謙，討自高啊。佢會摸自家个頭那，會自家會虧佢个會流目汁啊。佢知自家往擺細細恁慢啊。佢知自家會細細恁慢啦，自家還曉轉想个人啊。𠊎毋像你Tampalak，若姆還生啊，你用kopi拍佢啊。你還過大嘴人啊，你毋講𠊎嘴。該𠊎，該自家發病啦，自家發病話，人个東西生生會發病啊。該人在這世界上，你得生落啊，全部都會發病啊。𠊎牙齒樣啊，出乜會發病。該𠊎牙齒樣啊，出去發病，該乜變到dosa了，乜變到karma了，你點知啊？該尾尾用頭尾。該人食到，該人食，該乜變到dosa，該乜變到karma。該前一人人食，壞到用啊，一隻一人性，把三人壞，該乜全部乜變到dosa，變到karma。你樣啦，像你Tampalak啦，你樣變到dosa karma你啦。𠊎講你，𠊎分你啦，你因為若爸若姆還生啦，若姆話分你激到死，啊，你激若姆激死啦，你樣變到dosa，樣變到karma。你曉分別karma，佮dosa，佮人家个這生痛，在這生痛，人生到會menderita。會有隻penderitaan，會有隻壞下來，會有隻意思講，佢个penderitaan，後尾佢个jalan akhirnya meninggal樣呢，你把毋知。𠊎佮你講話，percuma。該人類生生恁樣个啦。𠊎講，該天嘛叫惜𠊎，你知無？𠊎兩班講該天惜𠊎，𠊎都10過年都毋識發病个人啊。Berarti該天敢惜𠊎咯。今晡日自家會發病，該應該啊。該應該啦，𠊎會發病，你無𠊎吧，乜該robot，該robot行久啊，會行壞啊，都會夾忒个車頭，無加也會夾忒个車頭，毋係講自家一隻人。Ya wajar lah，人會壞忒。人會壞忒應該啦。佢就講，變到karma，變到dosa啊。該𠊎話毋係講壞話，會變講壞話啊。像樣个人嘛，佢講話毋合到𠊎腦屎樣啦。無落𠊎老幾家都用現啦。𠊎試著毋合意聽落啦，𠊎尋个人𠊎聽落了咩，𠊎無講出來樣啦，𠊎有力有力樣啦，𠊎有力有力，𠊎無講出來啦，𠊎毋曉分擔到啊。Jadi𠊎人啦，𠊎愛selesaikan啦，selesaikan一個masalah啦，𠊎就愛曉selesaikan樣。𠊎毋會講鬧佢，像今晡日咧，𠊎講了話，𠊎毋會講鬧佢話。𠊎又毋會講仇恨人話，𠊎又毋會講仇恨人。Mungkin佢惹到𠊎話，mungkin佢鬧𠊎話，該佢urusan，毋係𠊎urusan啊。Karena𠊎个人類juga，𠊎人類𠊎像𠊎聽毋得，𠊎像𠊎聽毋得，𠊎應你，𠊎跟有隻權話。Tapi係講𠊎講你，講你話無隻資格好講𠊎，無好講𠊎顛倒karma，顛倒dosa，係顛倒麼个東西，樣啊。Karena你話，你講出來話，selain dari講出karma、dosa、顛倒，个麼麼麼麼樣bla bla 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 bla，分人放落个咖哩哩啊，di samping dari itu dah。這下話𠊎个perawatan intensif啦，𠊎 udah serahkan pada个dokter，个dokter yang koti，𠊎顛倒麼病，哦，你顛倒个病，該个原因，你做事，做事鬥忒重，啊，顛倒這个hernia，跌下去，你床跌下去，過了infeksi到腰啊，樣个，个dokter吧，過分明，分你tambah啦來vonis𠊎。分你一隻tambah啦來vonis𠊎。Jadi𠊎 klarifikasi sekali這度，𠊎知道，到𠊎分你用大仙公來教訓，分你大仙公來麼个？來打理樣形。該𠊎還係結拜一隻家庭，係結拜一隻家頭，後𠊎還愛，𠊎係新起一隻家長形。𠊎發現話應該，𠊎會落意見話應該，𠊎个人，過𠊎話，biasa𠊎 sehat-sehat話，𠊎朝晨頭做事話，食晡頭還做事，jadi會做傷病來講話應該。人个東西上下腦屎跟，腦屎又terbawa到一個beban pikiran，這個做到beban berat，terbawa beban pikiran，人上下會發病。啊，不有人sehat selalu會在這世界。該師傅用啊出來就都會發病啊。該師傅自家就會死啊。該老人乜會死。啊，你以前你這把死个人乜蠻多啊。𠊎落你10個人啊。自家kan乜，自家係乜malaikat个kawan。自家乜malaikat啊。自家人啊，tetap都會死啊，tetap都會發病啊，tetap都會menderita啊。經過歡喜，經過痛苦，經過快樂，經過病重，經過了病重，了還無penderitaan啊，燒尾死啊。人个東西佢生生樣定啊。人像你tambah啦，每日食飽彈吉他啦，每幾擺上洗無做啊。食飽像講dosa，dosa，dosa，你知dosa兩萬天無？Dosa像你樣个人，這定大dosa个人啊，像佢樣啦，這都真正大dosa个人啊，電腦真正大dosa个人啊，人知乜前世無修，無修个人啊啦，前世無修个人，對若姊妹啊，這，你對若姊妹啊啦，𠊎乜講騙你个，你都，該不是𠊎下網絡，𠊎正阿明話咧正檢𠊎下啦。該電話話，靠電靠網啊啦。麼𠊎kan毋像佢兜儕樣去，𠊎毋會講，我像佢兜儕樣。𠊎係講𠊎post出來个Messenger个簿下來，你可以來看个。𠊎毋會像你tambah啦樣个啦。你tambah啦mungkin話檢樣个機會有啊。檢樣个機會話，𠊎知道300隻來話，還少都分你啊。該500隻來又還少啊，1000隻來又還少啊。分𠊎話，毋會像你tambah啦樣个。𠊎知道𠊎係樣形啊，𠊎都無奈何，無變啊。𠊎無奈何就無變啊。𠊎會當中路，𠊎當初當中路會得到樣个東西，該人會participate都分𠊎啦。係講𠊎講，𠊎都恁多感謝佢，𠊎知道話，𠊎面還會，你會變好，你會變好樣形啊。這要求到人樣形啊，到人多攏時間咧，𠊎先知道。老毋知兩班很好啊。Mungkin untuk ini Tampalak，𠊎知道1萬隻來吧，全部啊，還少分你啊。1 juta來分你嘛，你還少。𠊎講啊，Messenger咧，𠊎向𠊎post下出樣个。你無看𠊎一樣空空个人樣个啦。空笑空笑个人講會平平穩个啦。因為𠊎啊，你知啊，還真多人惜𠊎啊。你FB肚裡啦，還真多人惜𠊎啊。你無𠊎啦，𠊎毋像你樣形，𠊎毋像你樣形啦，毋像你Tampalak樣形啦。𠊎毋講大公𠊎講。吾爸吾姆還吂知事啊。世界杯就佢嚇到，佢看，kalau FB你个兄弟姊妹都有个吂知，隔離佢看，隔離別个，佢，吾老妹看到，吾老妹看到，講𠊎兜兄弟姊妹聽，langsung sibuk手啊，sibuk手，佢講个bla bla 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 bla樣形。𠊎話，𠊎無佮佢兜，𠊎無同關係。𠊎話𠊎無同關係。你話恁閒呢，𠊎講，毋會做麼个。𠊎講𠊎毋會做麼个啊。𠊎爸頭先，𠊎還有敲電話啊。佢問𠊎兩擺，𠊎講好了，𠊎早早𠊎出院咯。早早𠊎出院咯。𠊎爸敲電話啦。𠊎毋像你Tampalak了，生到啊，生到，生到了，該滴生到樣形啦，該就買兩萬吼。毋會講你啦，𠊎毋會講你个人，講你話，講你見到个𠊎口水流種牙个人。問𠊎還要講，𠊎 membahas tentang頭先个講，𠊎應个masalah karma佮dosa个，打理𠊎啦，佢毋會打理𠊎都用得。𠊎也應个个klarifikasi tentang个，該到𠊎分你Tampalak打理𠊎死啊。你笑下講。𠊎落去，𠊎喊你兩門啊。你買隻lilin个分你剪啊？你嘛無打理𠊎，買lilin啊？你剪嘛，毋會揪个壁。你無別人你打理過，你剪你打理毋過，我無用。你妹分你激死了。你妹分你激死了，你剪嘛你打理好了。𠊎分你Tampalak个打理，𠊎來後台灣大間分你啊。你Tampalak吧，還輸𠊎來。𠊎倈仔還會正無fit，還會尋鐳啊。佢你兩班喊我做事啊，你淡薄啦，你請講我手啊。請講我手，講天文地理啊。啊，你做做毋來，你做啊，做毋來，你輸𠊎倈啊，毋會講對𠊎，對𠊎倈啊，一日都輸啊到啊。𠊎倈仔佢還曉去整無fit啊，每日整無fit啊，還曉領無fit个份，雖然一趟無fit，佢領人家領2萬盾、兩三萬盾啊，佢都還曉知做事啊。你淡薄仔講青龍大空个啊，每日食飽啊，彈弦唱歌，你講幾擺啊？還講人家變到karma dosa了啊，還講教訓了啊。𠊎拉拉你啲黑到𠊎時分你教訓，啊，你啲拉拉管𠊎人乜吂當。該拉拉你管𠊎人呢，不會啦，分你淡薄仔管𠊎。你麼儕？你阿爸啊？你阿爸，你管𠊎啊？Sedih。 Anakku. Ayo. Ai, 姊妹。哎。咩去管自家啊，教訓𠊎啊，樣啊。賣雞掰个。佢講，會講到新疆老花樣啊。啊，咩嘢大片出，大片出工呢？你大片出工啊，你仰般時管𠊎，𠊎都udah好講都tingkat dewa，你知道嗎？該仙人過了𠊎啊啦，𠊎仙人阿公啊。𠊎都仙人阿公哦，你有些鬼目，你淡薄仔，你時來管𠊎，你不離空了，有無啊？因為𠊎帶你落空人啊哈。Itu nggak penting. Lapsop hahi. Jangan dibahas lagi tentang itu, nggak penting，係哇？咩想先用个啦，先geram个看到个面，𠊎看个面啦，好打好打啊。啊咩，係𠊎老弟咧，會打死个，𠊎老弟啊，會騙媽媽个啊。𠊎老弟啊啦，係淡薄仔𠊎老弟，會騙媽媽个，會打死啊啦。阿媽同阿姑啊，𠊎用𠊎老弟用个啦，FB裡，你𠊎兄弟，𠊎兄弟無搞FB啊，𠊎阿哥搞FB，叫啥全部啊，sementara jangan tunggu。𠊎都啥兄弟啊，全部啊，佢都有做頭路，這𠊎無做頭路个人啊。Makanya𠊎會點搞FB。叫啥有做頭路，這𠊎無做頭路啊。叫啥無看，無有看𠊎咧，成下成下有看，𠊎老妹成下有看，𠊎哥成下有看。叫啥毋下啦？平常你淡薄仔恁閒人請食，無打理人。死頭包請打理人，買幾百棺材鐳，買該gerobak鐳還燒錢啊！買刀橋鐳，買鑼鼓鐳還燒錢啊！你大風花馬淡薄仔，你淡薄仔，你大風花馬，你咩你咩都分你激到死人啊！你講个大嘴哦，你咩也都分你激到死人啊！你還過無用个人啊！你比𠊎啦，你講𠊎像𠊎叫無用啊！𠊎叫無用啊，你咩還分你激到死啊！你還過大嘴人啊！𠊎無用無用啊啦，𠊎雖然𠊎無用無用啦，𠊎還袂用對𠊎咩啊！𠊎無用無用啊啦，你看𠊎轉頭講𠊎咩還會剪春𠊎食啊，剪春包𠊎食啊！坐到有鐳乜分佢一兩百千，你咩你咩無分佢咩鐳佢咩，分佢激死啊啦，你會死啊，講。你應該大嘴啊！佢咩佢無係分佢鐳啊，無分佢食飯啊！佢這佢个煮飯个飯煲，一個那對啊，你還過大嘴哦！毋係講喊你用一隻，本來屋下个面啊隻，Indomie面啊隻，佢看見對啊！豬狗啊。你看講，該細貨落醫院了。你个咪講騙个，kawan。講佢見肚个lift啊，該北面个放見肚个啊。無，該北面啊，佢放見肚个Indomie，無Indomie mi goreng啊，狗箱啊，佢放見肚个啊。佢驚个濟主个，該囥見肚个啊，囥見肚个啦。因為該濟啦，該濟轉手，該用拗拗核拗核公指頭，該來分該鳥食个啦。該濟係啥个？該濟啊，南巴拉該濟啊。無時佢該濟个哪個會使？佢按該香火个空時該濟，你聽啊。你看該濟biasa，biasa佢也做神明生，佢都無做神明生。佢無做神明生啊，kawan。佢用該香火空時該濟啊，佢都做个。Jadi，蠻多人會分佢見無啊。Jadi，燒一隻，燒一隻啊，佢都做，佢都做，得過多喲，得過多啊。因佢也有鐳哈，佢不偷食啊。佢不偷食，biasa該濟啦，該濟个紅紙路个頭那狗出來，間神父咯，該濟神人食啊。佢無分佢食啊，無用个淡薄啦。你講救人救𠊎嘴啊，你啊。有影个啊，有影个。𠊎講个有影个，該乜有个video好看。該馬，講買佢拍個嗶个馬。該濟煮飯啊，佢講个刀間袂手，佢那個對下啦，對下該濟兜个飯煲兜那個隔壁个插啊。該濟啊。Nampala sinting sumbang, sering sumbang makanan ke panti。該濟啊，兜个飯煲，兜那個隔壁个擺呢啊，你明吼？別人佢本事多浪，但係該濟佢無本事多浪啊。你淡薄啦有用嘴啊，你比𠊎有個無用个人啊。你淡薄啦比𠊎有個無用个人啊。無去公家，公家鳥會無恁樣个買有手啊。該公司無，公司若爸若姆做下傳下个無啦。若爸若姆傳下个無，你還會來買啊啦，還會當落銀行啊。愛你个做个啦，你个做个無啊，你用海紙當啊啦。你當下个無啊，該把還恁多條命吂割開啊，吂割開，該還成幾大个無啊，成幾大个，你老弟老妹啊。你借到300條吧，愛一儕有，愛一儕有分佢幾多條，幾多條去做頭路啊。分你燒手啊，燒手轉手啊，你還敢拿佇前班个銀行鐳啊？你莫講愛講你都電子杯啊。對啊，你曾經來，𠊎阿龍先用借借借借啦，叫借啊，kampung都歇到啦。𠊎係毋係公家業个啦講，𠊎用𠊎自家力拚來啊，itu yang beli pasti pusing tujuh keliling。係啦，像𠊎，𠊎會當落銀行啊，會來買啊啦，个𠊎啊。像你淡薄啦，用起來，你會好bangga，bangga大幾擺啊。佢講辦轉佢64條了啊，該無辦轉佢64條啊。辦轉佢64條，你無弄到便宜嘛？𠊎講你聽，今晡掃銀行百過條啊，百六零條啊，辦佢64條啊。佢買64條啊，三萬買64條，64條，佢64條啊。佢老婆64條啊，佢妹死了啊，還64條啊。佢姐啊，64條啊。佢還有兩隻，還有隻阿哥又64條啊，有隻老妹啊，又64條，老出个根本賣出3、4M啊。搶人啊，去搶人啊，拿去補台灣官方啊，你个銀行个搶銀行啊。該銀行呢，來撬个，ATM來撬个，撬開來撿个鐳个樣啊，搶人啊，去搶个銀行啊，64條，也這聽落恁便宜啦。哎喲，淡薄啦，用尿布會買恁便宜喲。還有咩樣64條，還話用64條。𠊎64條喲，𠊎妹啊64條喲。𠊎妹有个64條，過來啦，過去个姐有个64條，還有个妹有个，个妹敢識哦，个妹敢，个妹64條喲。个爸，个爸有64條，該間屋會賣出3、4M啊。該七腦啊，lama-lama七腦。七腦，七腦係仰啊？Jadi，佢賣東西啊，就都曉啊，毋會講你買落去，你買落去，你不講不落抗議人啊。賣東西都就都騙人咯啊。因為恁多好64條啊，你毋會樣搶銀行。搶銀行啊，lama-lama，買手中係幾部頭呢？過了一支狗臉，一支長馬里多ringgit，去撬个ATM，撬開撿个鐳拿个籠包去，過驚。這樣厲害啊，台灣本級。哈龍台灣啦，龍哥。係吧？𠊎試著，𠊎試著今晡日啊，睡目無落覺啦。Jadi，佢講𠊎電腦karma dosa itu dah Jumat dikebiri，係吧？拜五啊。拜五下亂佛過忒啦。Tapi係𠊎下亂佛過忒，𠊎都無講个lama-lama，毋敢哦。因為下亂佛，biasa該狗陰忒吧。該狗陰嚇陰忒，佢間毋曉佮人相咬啦，毋曉相咬，毋曉相咬啦。佢這下間管吂管吧，還有下亂，該無下亂係毋曉講lama-lama，毋敢。Kepengen buka toko seperti itu。你看，該人家做分佢食狗kan？做分佢gerobak，做了个gerobak，撿个飯破有隻，有个隻有了七八隻呢啦，那麼个隻一公杯嘛，隻三口用買啦，毋會salah 7500盾咯，个細缸个。Jadi兩缸嘛，25000盾，分佢有七八隻呢啦。你有个買保守，然後个，啊，無有人有隻用个，个隻擺用个手油手夾，手夾油呢，手夾油啊，油个手夾个，丟丟佢啊，到个跳牙尖用啊，用慢慢用油啊，油，像个untuk油木咪毛个啦，咁个老婆用个去油啊，會油七八隻呢啦，你買个鐳緊个攞錢啊鐳啊，𠊎都打叮當用啊。Bangun tidur lo ko alung, we ague, selamat lo. Salam sehat. Ni lo打叮當，那個鐳機，那lo坐坐，叮叮恁樣咯啊，你會死啊。真少油好了啦。油好，佢講買，佢講啊。佢講，佢輪少兩隻。你買个gerobak，啊，無人个gerobak買食个三四百米地長个，佢个gerobak四五百米地長啊。按時啊輪了啊，真少會送死樣啊。你買masa你買gerobak買到恁長啊？該人家想个gerobak啊，佢拿拈起來啊，佢講佢買七八條gerobak。分佢騙手啊，人人變變全部佢个腦啊。人人變變个全部佢个腦想，佢个腦佢人啊，腦佢變啊。該念經堂个beduk呢，念經堂个beduk个logo啊，分人家想个別個頭个，佢念啊對个，佢開logo啊，佢賣八百六千啊。問題个人家念經堂个想个夠辣度个，佢拿撥起來啊。Orang yang kena karma semua。這beduk啊，念經堂个beduk，佢拿拈起來啊。拈起來佢講个阿姐聽。該gerobak啊，該番人買賣，我講擺該番人買了超貨个gerobak了。佢kan，早早佢kan有開ide，namanya chat哇，chat腦啦，你還無maling FB啊，mafia FB啊，chat啊啦。佢講，講saya pingin bikin usaha jual es，你乜个雪吂買，買無兩杯啊，到下轉又買mesin robin啊。啊，無人買雪用个mesin robin，你乜你免到租金啊，你免到接水來買，接个PDAM个水來買啊，買東西啊，用mesin robin个話，𠊎都去sedot WC了啊。𠊎都去sedot WC都乜幾擺。吂知佢講買genset啊，買genset𠊎都去開PLN咯啊，買genset个開PLN咯啊。該雪買無兩杯啊，買無兩杯佢講个天無dukung佢啊，个天無dukung佢啊，佢講啊。Jadi買雪買到恁爛啊，做下等佢pos个店，應該店大店樣，pingin也buka toko咯，你乜知啊，buka。你吐吐舌舌啦，𠊎毋會講你，𠊎講你話，全部𠊎講𠊎个酒誒。到陣佢講，哎，buka pingin buka toko啊，toko無buka到，佢走榴蓮袋啊，pingin jual buah都樣啊，你乜知jual搶銀行啊，pingin jual durian都啊。Durian無jual到啊。所以到頭先行啊，都佢講咩？Sial樣，hari ini benar-benar sangat sial樣，bangun pagi-pagi token titit unda. Tit你乜知啊，个token通通會被抽个啊。你乜係𠊎像你樣形，每日sial樣个token，个kilometer，个kWh三隻還過每日還過被sial死哦。隻禮拜六七八千个你吧。該乜每日sial𠊎。到陣，到下陣佢買雪个樣買哦。Yang semuanya sudah lengkap yang, semuanya sudah lengkap yang. Cuman kurang modal, modal untuk beli cendol了yang. 你乜个300千了買，𠊎就買个麵粉了，買麵粉來做cendol了，𠊎就做出幾百个咯啊。Semuanya sudah siap yang, cuman kurang modal untuk beli cendol，你乜幾擺。哎喲喂。講咩佢講咩？講咩佢講，講个新民生个啦。講新民生个這個。講个新民生个啊。講咩哦？見佢講買東西哦。佢講semuanya有過爭哦，有過爭哦。講semuanya sudah jadi，講semuanya sudah jadi， cuman saya kepingin tandu了，你乜知tandu，轉手買gadai啦。Tandu ada kan人家買分佢，ada kayak apa買分佢，𠊎直直來sa買，cuman買講咁樣。个tandu買四條半，四條半了佢講个貨堂了，買六條八啊，六條八啊，有个貨基本佢六條八kan。轉手佢來gadai啦，个kan tandu佢來gadai分人啊，你乜老肚，老無fit樣个，个tandu老無fit樣，可以gadai來gadai去啊。你乜可以落pegadaian了啊？个tandu可以落pegadaian啊？Goyang dangdut係啊，你乜好啊？个雷邦將軍來到，你乜落，恁你來有个siluman kuda，來殺草啊，濕濕濕濕啊。還有買？還有佢講買，講買書包个啊，買書包个了講。講買書包个，佢講pusing，佢講pusing, anak sudah mau masuk sekolah ya. Anak sudah mau masuk sekolah, pusing，佢講啊，mau daftar uang sekolah。轉手有人共佢daftar了啊。Daftar了啊。到好陣佢講買，rok anak sekolah saya masih belum beli， masih banyak lagi yang kurang，佢講。你乜買幾擺買死也死，哎，你有講到人啊。你乜个个毋知啥，毋知啥个，佢乜食恁久，佢講，佢乜食到。毋知佢乜捌食真久哦。佢乜食真久，佢乜食了。佢講个人聽啊，你買幾擺買死也死，哎，你講到啊。多下轉佢講，多下轉加佢講咩？叫anak saya, mas, anak saya sangat, sangat sedih, anak saya. Anak saya sangat sedih untuk memikirkan ekonomi saat seperti saat sekarang ini了。那個，這師傅比个Sri Mulyani又過真个啊。這師傅那個Sri Mulyani啊，个總統个direktur keuangan啊，bagian ekonomi了啊。Itu bagian ekonomi了，還吂識講過ekonomi tentang這個印尼世界啊，佢个本身知手啊，佢知手啊。佢師傅了知ekonomi了啊。該Sri Mulyani該兩下跈佢讀書啊。哎呀，該往擺Jokowi个下把手了。Bahas ekonomi啊，ekonomi乜幾百个。𠊎知道啦，Menteri Keuangan啊，係話Sri Mulyani話Menteri Keuangan啊，佢還吂識講過今年个dampaknya个ekonomi兩般merosot啊。這bagian ekonomi呢話，還恁少sebut到gelombang ekonomi啊。佢師傅朝晨頭早早該天吂光地吂白，該還吂大啊，早早佢發出來个，叫anak saya ikut sedih啊, turut ikut sedih memikirkan ekonomi seperti saat sekarang ini, 啊。哎呀，𠊎來天大哦啦。𠊎來天大哦，袂講𠊎辦過。講𠊎辦過，𠊎來佢還吂識講過ekonomi，berarti𠊎來話毋夠真啊。𠊎來話還毋識講過ekonomi啊。毋知佢讀書無讀个ekonomi也無做啊啦。佢係吂報名嘛，kawan？佢妹係吂報名嘛？你乜該吂大啊，該吂大啊，天還吂光時啊。佢就曉講佢爸聽啊，佢講anak saya ikut sedih memikirkan ekonomi seperti saat sekarang ini了，佢講啊。會包死啊。Jadi這政府啊，mungkin啊，係講這，還無這兜人吧，仰解釋？係講分該政府看到這師傅自家个Tampalak這分該巴生人撿去啊。Bisa sampai memikirkan ekonomi. Makanya, kawan, makanya你愛，你知，啊，你知𠊎像𠊎隔籬恁多隻朋友啦，你𠊎像𠊎四五千隻朋友啦。𠊎朋友咧，吂識講，佮𠊎講做ekonomi上勢啊。Tapi係Tampalak个妹啦，毋知係佢Tampalak也係佢妹啦。Tapi佢係講佢妹anak saya哇，佢係講anak saya哇，kawan，anak saya masih turut ikut sedih memikirkan ekonomi seperti sekarang ini，佢把M頭拿的話，也沒知哦。就過爭無，過爭哦。Hebat, aku juara dunia. Makanya𠊎講个Sri Mulyani哇，Sri Mulyani dia還係跈佢讀書，還係跈佢學，學寫圖畫，過了運動，等過了運動學這個perkembangan ekonomi上勢咧，在這世界裡底咧，跈Tampalak學啊。𠊎係講，你看𠊎今晡選總統啊，係講山口洋咧，係講pemekaran咧，山口洋選總統咧，Tampalak tetap做總統个。Tampalak咧，係講pemekaran山口洋曉選總統咧，喊佢選總統个樣啦。𠊎dukung佢啊。𠊎老公啊，落雨。哎喲。這以前老外樣啊，今日睡目，莫幾擺𠊎做減。有食無啊？嘛，該裡肚个面多啊，乜當巴拉做東西做做呀，jadi佢買東西个面多啊。因為做隻龍頭啊，因為雞毋生雞啊，鴨毋生鴨啊，豬毋生豬啊，狗毋生狗啊，佢就敢拿出去參了啊。佢就敢拿出去參，就敢放佢變味了啊。啊咩？該條龍落个danau，往擺danau，danau kasino个無家用个啦。啊，落个杜拜毋生杜拜啊，你看佢做出來龍，該牙齒啊，牙神神个香港阿姐講買，你買龍用了，該牙齒牙神神落个狗會咬人用形容啊。Mungkin tidak lama lagi lah. Lungko tidur ruang AC. Main. 佢敢拿出來參个龍啊？參參，但是分人對你看到講，講正一半个啊。講正一半佢參个龍分人對。該龍人該龍做靚靚啊，做靚靚，該龍完全，該龍落个，毋知位得，毋知位得，食落間出个龍樣个啦。牙齒啊，深深把木个裡青个龍啊，你還沒參个龍，落个人个屋啊，乜緊興緊衰啊，該龍做到木个裡青个龍啊。鴨毋生鴨，雞毋生雞啊，狗毋生狗啊，豬毋生豬啊。話佢目珠做樣，目佢裡青个龍啊，乜幾擺龍，佢敢拿出來參佢兩公婆啊？佢兩公婆个屋下練个，練錢呢，用佢老婆沙龍做个樣个，做个龍身啊。用个男尖做个龍妹了啊，阿媽只有佢个屋下練个，兼佢妹用个波拔去做老虎啊，佢兩公婆練啊，阿媽話，乜幾擺敢做啊？Cobra，Cobra還毋生Cobra。該乜插人用个，人29晡暗就去參佢隔壁，分佢隔壁堆啊，分佢隔壁潑水啊。你問，佢隔壁就，你問啊，你參恁多个？你問啊，你參恁多个？參水人个龍个？該乜用个波拔過啊，用个波拔過去做菜嘛。連个師傅做烤老虎啦，用老地桶，該乜幾擺都有啊。該个老地桶愛烤兩下鑊啦。叫个師傅自去麼个？叫个師傅自去烤个老虎啊。乜佢神經啊，佢神經呢，个師傅自去買5000、5000啊。因為佢去，叫个師傅自討紅包鐳啦，討紅包鐳最少愛5萬了啊。該人家分sukarela kan，參龍个namanya參龍愛分sukarela，你分5000乜好啊，愛分1萬盾也好，愛分3000盾也好啊，驚做得啦。Jadi係該人家包紅包啊，恁樣拆開來看啊，拆開來看呢，看到3000盾啦，結果細鬼分到轉去討，佢還少4萬7樣啊。還少4萬7啊！話愛參兩輪了，愛參个屋下个一家屋啦，一間屋愛參兩輪了啊！愛參兩輪，兩輪8000啊！Jadi該兜山口洋港廟个人了，全部出門出走啊！叫你龍恁得人驚了，你龍恁得人驚了，叫你請个龍。你龍恁得人驚，龍屋叫你請講啊，褲頭會燒八了。𠊎褲頭呢，會燒八下都樣啊，𠊎師傅樣分𠊎8萬盾樣啊，分你參兩輪，幫𠊎多貼啊2萬盾啊。會包死人，該乜幾擺龍啊。𠊎60零歲，𠊎歇到這世界上，你60零歲，幫𠊎吂識看過你樣个龍啊，雞毋生雞，鴨毋生鴨啊，狗毋生狗，豬毋生豬樣啊。這恐龍乜恐龍樣啊，目鏡裡青个龍啊，你龍乜恁樣目鏡裡青个目珠藍藍樣。過尾个火了，該細鬼壓到了，該細鬼壓到了，佢那搭那寫个無線个，佢啲按佢个買龍八七龍啊，吂你若个八七龍啊，若嘛知啊嘛，𠊎無分到3000盾啊，3000盾个都轉去討了嘛，分3000盾。分佢3000盾个人，分佢3000盾紅包袋啊，佢喊个師傅子啦，叫你翻到轉去討樣，樣還少4萬7樣。因為佢參龍啊，佢去參龍啊，到轉去目珠都少佢鐳啊。Jadi堅堅係分到，又分到4萬盾，又多少1萬啊，佢那抄手起來啊。到年初二啊，年初二咧還去个人收鐳啊，乜幾擺。參龍，還乜幾擺龍，又用人參來講。該樣包養話，該乜个下年个做參龍个樣哦。連錢講，你有人少佢鐳啊。所以下年个時候講，你有來得啊，毋敢哦，該人毋敢開門啊。下年个該个人毋敢開門啊。Jadi無salah都賣講你有恁錢，其實驚个條龍啊。講你sebenarnya過年係恁鬧啦，kawan。這个條龍一下出來啦，全部出門出走啊。無過年無少人鐳啊，一下過年就少人鐳啊。本來5000盾都少，到年少4萬5仔个嘛。佢會少4萬5，係話𠊎這龍啊，也參人个無，全部會分5萬个啊。你話你兜又做正事个，又bupati又發火个，wali kota又發火个話，佢話講wali kota又發火个話，過無止啊。該老婆啊，恁樣喲，係喲，係喲，有影个喲，有影个喲。該老婆有影个喲。這係，這毋係騙个喲。有影个喲，有影个，毋係騙个喲，這無騙个喲。這都愛裡外入間个喲，裡外入間个包5萬噸个喲。你明，該包到9000噸，你目珠囊囊。你愛都98，毋係，做事duit dari mana long。𠊎經過菜市尾个，經過菜市尾了啊，你知咩？經過菜市尾了啊，佢講啊。轉手佢一下摻个龍摻个發到該啦，分該人打開个目珠爆炸，該龍目珠爆炸，你敢啊？摻个下咧，該人該放火燒个，該人人燒燒啊，該人人放火燒啊啦，無用个龍，無用个龍頭，才發到該啊，搞完。你知道該發到該班人馬做到無？該都到大陸个，你敢，該講到講到佢係嚇到哪呀？該講到人無佢，該啲講頭个preman啊，講頭講尾佢揸手啊，佢又嚇到該兜人哇，佢就會參與个大陸个發到該个啦，連大石鼓个龍啊，目珠爆炸个國安團啊，國安團啊，叫你參加下來个啊，你龍頭放火燒个，人人燒燒啊。在我个苦恩爹啦，个龍頭尾想叫對啊。啊，你試下哈，試下這個彎，在我苦恩爹啦。哦，等佢講，自家無理參个，還人無參你來个，參你个kampung，kampung都愛看拉拉又好，看拉拉个又好，又好，又好撥無个。你參你拉拉咧，哼，我看你手腳恁拗斷啊。打牙齒咧，牙齒打到爆啊，屎朏空恁打啦。腳底咧，腳底食滿割手啊。腳底恁打，咪屎朏空，biasa跟人个腳底無打到kan。連腳底屎朏空恁打手啊。該屎朏空咪空等了，恁難打要打落呀，屎朏空恁打啦。Apalagi tuang ai. 𠊎撳lift講，𠊎洗目講，𠊎洗目講，等有閒閒人來發，洗目，好了。手左右好似puasa樣，落落飛高樣。你啊，落落飛高樣啊，還有五年了。哎喲，到這位置啊，食飯呢，有閒閒來發。